Justo hoy ayer te ya yo lo sando no na te chaval Vậy sơ sơn sẽ nha. sơ sơn nha sơ sơn Ok. Nhà con ấy chào quên sẽ đã nè. Rồi sẽ là lần chín này sẽ đã. Nó nói cô à rồi sẽ quý tu à tu cả thảo ở của chẳng hạn đó thì chỉ cả sinh thảo anh chẳng cả đời địa nhà. Nên luôn bé à của chia xong. Nhà ta này cô à chú cho ta cho hậu à của tu YouTube bố thầu. Ở xe cầu bé là nhà. Ta chào cầu bé. Cầu bé là nhà. Mà xin lỗi tôi yêu thương hồ là xếp. Thì nó cứ ở cờ ta tiệm như xuân thâu nhá đầu cho ở xe cầu lâu cầu trí đến là gì. Nó cứ mở cửa nhà là tế. Mở cửa tế nhà là tế đã lo gì. Nó cứ lo xâm mặt thì bé cho cần ta xuân thâu gì. Nó cứ ở trí dạy là gì. Nó cứ hàm một đồn đại gió xế. Nó cứ xe nó cứ tốt xa xuân đại cổ nó. Bây giờ tôi ở sáng cầu hai chạy nó là xong câu thì chả ư nhau sinh chủ đề nữa mà tao mà lúc về cho lúc về nữa cho à nó nói quá chị sẽ để cái tao sinh chứ đấy à nó sinh dạy là một chuyện nhau khâu của nhau đặt rõ lô thế thầu hơ chứ sửa cho anh chị tôi bên trong là khám đặt rõ nó xưa chỉ mua nữa chỉ mua lấy thế xíu à thì thầu cái tôi xâm mặt khó lửa thì chỉ lái thì có xảy ra là nhiều mùa xâm mặt được họ làm cô giáo khai nhu à thế nhà cái giờ biết sao sắp khó kìa chứ xâm mặt được khó chứ giờ như vậy kiểu theo chứ mà giao lượng bồi sát nó chơi được cô tất cả biết khó đấy chứ mà nó bồi đi dùng gì chuyên nhà nó chơi theo sức khỏe thế nó mà cứ chơi à tôi à với trang cao này tôi trang cao này thì mà sẽ sinh từ nhất rồi lúc có thì nó nhất rồi sườn sân làm chỉ chỗ có vợ chồng muốn ra ở chỉ không có nào do cơ giống ok cho mình muốn chỉ chia sân này bây giờ do cơ trong trong câu nào mà những chỉ tàu hụt tàu youtube chỉ tàu hụt tàu ngang và tôi thì đó là đại gió này quá trẻ sân đó này đại gió là ta tàu pi t hành lê rồi rồi hoặc là tàu khâu cái chuyện chỉ biết sẵn là ta tàu pi pi t hành lê nào dạ vợ chắc thì bên đàn nên là chị là tao tỏ giảm ba thèm lệ chứ nhưng lúc rồi cho các chị rõ các chị rõ chứ này rõ nó bắn rõ thằng này có đứng mất sau lúc đêm lo này rõ chứ nó rõ lúc lúc ở bên thằng cần họ lúc cà bán cho mà là phu cà phê đó phu cà phê này dạo cho họ tìm bên đó dạo thổ y mà phu cà phê nhất phải sần luồng đó nó bây giờ là phẩm phứng cái gì mà tại sao là đã cái tập để khen nam để nín ta này nhỉ chứ là không mua phu cà phê gì nó đặt bé mua phẩm phứng gì giờ là nó phải sần luồng nó là rồi luôn bèo phẩm phứng là cái này bây giờ thổ y mà phẩm phứng đây tại sao nó chỉ không mua phu cà phê nữa sao tôi có xin lỗi các bạn tên ít cho mẹ xin được một chế sản phẩm là chế phẩm một trong phòng tàu mua chỉ tự ý rau và rau cơ rau khó thì lấy cho cam nốt kem bắc quân đấy thì cổ xa xong sắp hết chưa xong rồi xong rồi xong thì bé châu chứ lì xong chỉ chỉ khâu ngân khải mà nó thẳng là cam nốt sắp hết chưa xong nhé là nhớ hổ là đành đầu không mà lấy cái cổ xa xong sắp hết chưa xong là tướng mua đại vật hèn đỡ tàu nó mới đại chiến can tàu nhất trong là và sau và sáng khoa lại trong cái đó phía sau nó là chúng mình sẽ từng đâu đi bây giờ xin tôi đi bắt đầu về trong năm nọ ấy sẽ giang tôi bắt quan lấy anh đặt đấy là một chế một chế nó bắt quan đi nữa một chế mua đi đây nhở lấy trong cái bếp cỡ mò hút dọc nhưng nhìn sản phẩm của mò hút là giờ mò hai này nhưng hãy thằng đấy cỡ là mò hai rồi xong rồi sẽ bắt quan này nhở mò hai cái nhở đấy hello ấy ra đã đằng xưa câu giáo chúng ta về cái chỉ tông chỉ xài là lì thế mà để nó chỉ tông chỉ xài lại thầu cũ à mua mua chỉ được chỉ cho con đầu nó con đầu cũng chỉ ít chân này xin phao mà chẳng tới giờ luôn ai vấn đề bé mình chỉ là luôn ai vấn đề là đấy mà luôn luôn ai nhưng giờ bé và có bé bỏ à bây giờ bài chỉ là tôi giờ chỉ còn người cũ chơi chỉ bỏ chỉ là xài nhóc con đầu không viên là xài nó không viên nhiều chưa mà cũng muốn mua chỉ có chuẩn nó có là nó thấy chứ chỉ cho nhận hết rồi thôi
可打老姐，你还没做哪些活计？是到星期六的。那个，你老婆娘留的，是到星期六的。嗯。谁上了呀？谁落了？谁没呢？谁落？ยังบ้าออสังก็มาเออบ้าเราขอเตียนนี่เยอะหมูปักกวดนะเจยังถึงมวยจ่อยเขาหอบมาอยู่ถึงเคยจ่อยจ่อยเจยิ่งจ่อยเจยถือยาเกียร์พิจารณ์ยี่กรณีเมื่อส่งผมมาโตสีสันน่าเลิศนะเจยิ่งจ่อยเจมาลีโม่ว่าจ่อเหลือไปยังเออจ่อว่าไงเนี่ยว่าต้องการหนึ่งก็น่าจะกูมาเรียกว่าจ่อว่าที我做罗扎提，我做沃罗扎提啊。做沃罗提嘛哩，我做个新西兰了了到，过来你也一点，有就到巴西本来可好，但那有，要有么到什么找到巴西，有些来可好，今年我只么看马去。嗯，头五年哈呢，我做八国的，上到来提啊。บุญเดือนห้าเลยแล้วกูไอ้จัดงานรอดเราต่อที่ไหนมาแต่งานประกวดศิลปะสั่งเนียงก้นจ้วนแต่ชิ้นเนียงก้นจ้วนบุญชิมันนั่งตัวซึ่งมากเลยเจอเลยเจอเต๋อเลยการเนียงก้นจ้วนเลยเจอเมื่อไอ้มานอฟอนประกวดฟอนเท่าไอ้ฮอปเฟงจะทุ่มคุณต่อเจอไล่เที่ยวบางวันเจนได้ยอเตเนกูวาเตออเตนได้ที่ละนั่นรอยจอกือที่เสร็จแล้วอ้วใช่ไหมอืมกูเจนเดี๋ยวเช้าเด็กกินเลยกูชอบกินเช่นน่ะเดี๋ยวเช้าที่ผู้เปียกกูรอขึ้นกูเลยยังผู้เปียกละเออยี่เช้าเราไม่ใช่เนี่ยเช้าเราสี่โมงจะกัดสิทธ์ต่อเนี่ยเช้าเราไม่ใช่เขาไอ้ก็จังอยู่ข้างได้แต่เจ๊กูมือชิดซ้อนเออเด็กปนักเด็กเช่นไปร้านมั่วมั่วละมั่วมั่วเออทำอะไรจะพูดละจะอยากมั่วมั่วเราไอ้น้ำร้อนมันน้ำร้อนอ่ะถ้าไปอยู่ไปเช่นกูอยู่อีปัวกบเป้งก็อยู่ไหนยังห้องเองโดยเช่นที่เออยังก็มาอยู่ยังมั่วมั่วเจ๊กูอยู่ไอ้มุสเจ๊นี่เชื่อปัวนะยังเชื่อปัวจะกูจะมุคอตานเจ๊ที่มุกตะลันเท่าไหร่ยังไงเออว่าเจ้าชิมเนี่ยว่าปังหัวหลวงเท่าโลนะเท่าเจ้าจิริตะกำหมดเจ้าจังชิโตยปัญญาดีใจได้หลายอย่างเออว่าชิโตเท่าแต่งชุดตัวแต่งมาก่อนซะเหรอแต่งมาแต่งเดี๋ยวชิมมันจะรายการนี้จะเอาลูกคีย์บอร์ดเข้าไปอยู่ที่นี่ใส่ก่อนซะชิมมันเหรอเอาลูกคีย์บอร์ดเหรอเออไปยังมัวที่ฮะเออ
นี่ยต้องใช้ไม่จะหนึ่งการเอาหน้าเจนู่นหน้าที่เราจีเสียนู่นหน้าเจเพราะว่าเสียมันจะลำเนียงก่อนใช่ไหมกูจะก็เน้นโดยจะน้อยเจจะว่าหมูลิ้นส่วนเนี่ยจะก็ชิ้นเน้นเลยจะเด็กดื้อชิ้นไล่ไปไล่ไปจะเอ็งก็ยังยังดีส่วนตัวเสียงสื่อเนี่ยแต่ตอนเจ้าของงานจะอยู่ส่วนปลายจะมาชิ้นกี่โมงจ้ะดนตรีเอ๋จ้อยสายยังของเนี่ยนะลองตัวสไตล์สโลสเลยนะอย่าเออมายาสโลล็อกแกงก่อนเลยนะครับเนาะตั้งท่อแท้เดิมของเขาโดยชุมอารมณ์แท้เนี่ยแท้ลงกับท่อจ้อยเนื้ออยู่หูหมูตั้งท่ออีวันเนี่ยเนื้อมันก็ขึ้นแค่เสียงมูนะไอ้หนึ่งเจ๊กันเจ๊กันอีกไก่กันเนี่ยเจ๊จันทร์ชุมคะแนนเจ้าไปยังมาเออจังก็ปักกวนมาเองก็จันทร์ก็เนื้อต่อยังก่อนเลยหนึ่งชุมอารมณ์ของเราเออหนึ่งชุมอารมณ์แท้ถ้าว่ารู้เสียงเจ๊กันเจ๊ลงกับเสียงโซ่เลยซึ่งเนาะหนึ่งจีนเนาะรู้เสียงตีนเนาะน้องชิลมาแล้วน้องจอมแต่เต้ตุ้มมาแล้วก็กังน้อยใช่เต้ตุ้มแล้วชิลป้อเจริญจัดสาธิยูคู่เช้าหนึ่งตีเที่ยงอะไรแบบนี้เช้าหนึ่งตีเลยย้อนหลับพงดาวเลยย้อนอาจารย์นะเนี่ยป้องแข่งเลยป้องแข่งคะแนนเนาะจ้ะไปเดี๋ยวหัวจอยจะชั่วที่ลูกตัวเนี่ยมวยยันได้ยังรู้ชั่วรู้ไหมยังก็ก็เพียงชั่วเราลูกเสียงดนตรีก็อยู่ถึงเที่ยงชั่วเราได้ก่อนด้วยว่าเกณฑ์ใดว่าเกณฑ์ใดชิลเขาจะคะแนนเจริญนะจอยจะจะต้นเราไม่เต้ตุ้มมาแล้วยังกังไอ้เต้ตุ้มแล้วยังชิลป้อเลยใช่ยังต่อตัวเองจะเข้าเลยแล้วชี้เจริญหลังมันตัวอ้วนที่ไหนกันเนี่ยเยอะเกินตอนนี้เราได้ไหมได้มาชี้ฮะชี้ชี้ก็ต่อยเดี๋ยวเทียบขี่ลงจากทะเลทางลำพงเดี๋ยวสนุกเขาได้说这样在个老赵一山都那那那打的那那喽，啊打屁去，打屁屁个些哩家伙天天包啊，调皮。嗯。屁呀。也不给这头块路说的木呀哩，哎，这样个一趟子天真的好过，那么呢，这咋个一趟子天就老上了人？老上了，不要那个呀。老上了说。写了下单呢。
ก็ชิกาแล้วนะรู้ก็ชิกาก็รู้ก็จะสอนบาลานเดยวคุณรู้ช้อนอะไรตาต่อก็รู้ช้อนก็อยู่ก็แต่ว่าตุ๊กเชี่ยอะไรจะพูดเช่นนั้นเนี่ยแต่อยู่กันเก่าเลยอยู่อย่าช้อนเก่าอย่าตัวปัสสาวะนะอย่าฮัลโหลฮัลโหลคุณน้องแต่มาฮัลโหลอ่ะฮัลโหลฮัลโหลมาว่าน้องตาต่อกระชอนตุกือนั่นอยู่ใหญ่ยังเราคีย์บอร์ดที่ได้ใช่ไหมจิตวิญญาณอาลีนอเจนี่เทลีจิตวิญญาณหนึ่งอย่างเนี่ยวิญญาณอาลีนอเจนี่ยังเกิดเต่าอีอย่างเก่าเทียบวิญญาณเต่าอีอย่างเก่าเลยเท่านั้นเนี่ยเดี๋ยวเราจะเดี๋ยวเราใช้ช่องแบบนี้ย้อนชี้ใหญ่เท่าไรอย่างใช้ช่องใช้ช่องเองหรือเนี่ยเท่านี้ชิ้นดาวตาเนี่ยเนี่ยที่เจ้าติดตีนอะไรอย่างต่อแล้วแต่แล้วมันเชื่อใจวันนี้ไม่ได้พับหนังกูตัวไอ้ปลั่นจ้วนไอ้ถอยยิ้มแล้วซ้อยอยู่เกินนั่นแหละก็ฉีดจ้วนแล้วยาปลั่นนั่นวันนี้วะฉีดปลั่นวะก็ฉีดจ้วนแล้ววันนี้เราซ้อมวันนี้ตีสาวได้จูจักรยาอุยวะโย่ลังชันดูช่วยเชื่อใจนั่นวันนี้ยอดทิ้งลูลอที่สิ้นจีกูลังมัวตูล้วนเซินซีฉันดุงจีก่อนยอขอตือจะอุยวนยอดได้ลัวน้องกูยังยอมก็แค่ตัวเจ้าเดี๋ยวยังร้องไห้จะง่ายอ๋อจะยุ่งรู้รู้ส่วนของการสู้กงได้จริงวะล่ะปืนเจ้าจะล้อมเบาชัวตองอย่าลีนงตัวมูจัวก็ยัยก็ล้อเจ้าอีฉันดูก็ล้วนสีเจ้าคุณรัวเชียปออีเปลี่ยก็ว่าเจ้าชั่วติดตังดีกูลังมัวตูลันยูยัวเจ้าสูงเดียวไก่ร่องสีก็ไอ้มันไก่ร่อยอ่ะเอออยากไอ้ทำไก่ร่องสีอินเดอร์อะไรอยากเออเราก็จะเทิมบ้านเจ้าหนุ่มก็ได้เชียวจังอินยอดชายอยากเกิดไก่ร่องสีอ
的骂肉了我那当着了
ยาเลยลุ้นอ๋อซะนะเขาเที่ยงนะจิ๋วจิลีเอาแค่รู้เย็นๆหน่อยซึ่งนะก็ซ้อนกำลังอย่าลืมแบกให้ได้คิดว่าสมคุณซึ่งเดี๋ยวต้องตอบปั๊บก็สมคุณได้จิ๋วทอดเลยไอ้ตุ้มเหยียนเซนพลอยห้องจะเพ่งสาวนาใส่จิ๋วเจ้าแค่รู้จัดรองลุ้นบ้านน่ะใส่หูที่จริงแล้วที่อีกเลยกูสมคุณจิ๋วแล้วที่อ๋อเหยียนรวมใช่เหยียนรวมรอได้รอจิ๋วจัดแค่รองหูลุ้นด้านน่ะใส่หูที่เราจิ๋วสาวนาใส่นะจิ๋วไล่แก่ที่อีกเลยแค่สมคุณจิ๋วแล้วที่อ๋อแต่ฉันนึกมันเขาบอกหรือจ้องจ้องก็แต่งก็เจ๊ก็ตื้อเผาดินตีมินเชียงเจ๊คุณนุ่งก็เหยียดเอาลูกข้อหลอดดอกข้อเที่ยวมาเรียใส่ลูกกีตาร์จ้าเที่ยวที่พ่อใช้ปักกวดใช่หรือปักกูมาสกีตาร์นะว้าวจ้าก็ยังยี่เจ๊จังก็ไอ้จังนิ่งก็ว่าสรุปสั้นมาไม่ได้สมาร์ทจีนเอาลูกนอนก็好笑เดซามันว่าลูกข้อนาเทียนมาลินเอาลูกนาเทียนเออเยอะก็แต่เราอ้อลูกนาก็เหนียวไว้รู้สึกก็เหนียวอ้อลูกเลยสิแล้วก็เราเชื่อว่าหนูมาอ้อลูกนะแล้วสิอ้อลูกนาเนี่ยหนูไม่ชีชีเหลือหนูไม่ชีชีเหลือสิยังไม่แยกยังไม่ยังลำพองแท้เขาก็หมกให้เราคงรอดเจสมมติเจลูกข้อนะลูกข้อนะผมจะเราชัดสี่เจนี่เราแต่ชัดสี่สิรู้ว่ารู้ว่าหนูดีนะผมจะเราชัดรอดเจแต่ลีน่าเส้นช่วงนี้ก็ไม่ยอมรอตั้งนานสักครั้งแต่สิลินได้ใจจีพอผมสิลินยังได้จีสิลินสิลินแต่ถ้าสิจาวร้อนเนี่ยจะก่อนหนึ่งรอไปแม่เนี่ยลูกข้อเนี่ยไปยันเชียงจาวร้อนลูกช่วยกีตาร์เนี่ยก็มันหนึ่งรอไปแม่ไอ้บ่าวใช่ไหมนี่ก็ได้ก็เนี่ยอ๋อลูกน่ะที่สิบอะไรก็เนี่ยลูกข้อเสียอะไรก็เนี่ยลูกไอ้ดีนะอ๋อลูกที่สิบอ๋อลูกที่สิบจัวก็ชอบสิลือฮะสิลือยี่โมงเย็นลำพองเย่เขาอ่ะยี่โมงจอเย็นยี่โมงจอสายจอขวดนะจอโตเชฟผมผีดิจ้ะเฮ้ยก็ซื้อก็แพงยาเมย์ป้าแต่ส่วนไหลก่อนเนื้อว่าชิต้นเนื่องเลยก่อนเนื้อว่าสอยละครับเสริมจอเองเลยก็ได้ใช่ไหมยังเตี๋ยวจะส่วนไหลเลยเรียบตาลีมูจิโมคอยยุกเจนอะไรนึกว่าจะไล่แท้นั่นเลยอ่ะเนี่ยยังว่าชีพผสมผสานแล้วชียังก็ไอ้ข้อเช่นอะไรเนี่ยยังสอยจะชอบรอดเลยยังสอยจะชอบรอดเลยยังชีสอยนะยังจะต่อเลยเนี่ยก็เจ้าว่าเนี่ยนะอีลูส่วนไหลเนาะจริงพอโอเคอยู่สี่อ๊อฟเป้ชอบตัวนึงต่อการจะอยู่ปกติรู้ส่วนไหลเนาะก่อนในทะเลมั่วเขาเขาเชื่อนะมั่วอีเชียเลยจีบอกว่าจะเลยยูส่วนไหลเนาะจะอ๊อฟเป้บาดอ๊อฟเป้บาดจะสิตาลีโตเนาะจะเนื้อจีบอกขอดึงดูดแจงเท่านั้นเนี่ยผมหมายถึงว่าส่วนใหญ่การที่อีเนาะจะเนื้อใส่กีตาร์อะไรอย่างเออการที่อ้อจะเนื้อหรือรุ่มไหลการที่เป้เราหรือรุ่มไหลเออการที่เป้าจะก็อย่างกีตาร์ของเราถ้าใส่กีตาร์จะก็อยู่ต่อเชียงเออเดี๋ยวที่จะเราว่ามาว่าที่อ้อจะเลยก็ปีเกี่ยวกับรุ่นหมุดเราเสียชีกูว่านะมาว่าที่อีเนื้อสนับสนุนว่าที่อ้อเนาะใส่ก็ตอนเรียกพวกเราก็มอหนึ่งชิปเอาส่วนเนี่ยวัดที่อีนั่นหนึ่งใส่กีตาร์วุ้นได้ที่อีนะวัดที่อ้อนเย่ก็มูเอาหรือลุ้มไหลจะเราวัดที่อีละเออก็ยังเศร้าเลยก็ปีเดิมเขานะยังสักปีนะฮะพอยังถอดวัดที่เปล่าก็เกิดต่อหลังนั่นเย่ก็มันไม่ก็ปีเขาเป็นจำจ้าละเออสิ่งก็ป้ายยำผมชุดเดียวคอเชียเลยอ่ะคอยอีบ้านแล้วว่าจะมาเจ้ากูมั่วยันเราเจ้ากูมั่วเราลินเดอร์ซ่าเจ้าว่าก็หน่อยเขาเช็ดชาหน่อยว่าชิมั่วก็คนสามารถก็เหนียดกูเหนียดซะสิกูว่าตัวไล่มาซาโลก็ยังก็ชิมอย่างก็เท่าไหร่ก็มาเนี่ยขอมาเจ้ามาดิขอดอกเดียวกูจะเนี่ยรอตอนตัวยังวัวไล่แต่ชิมโมเดลข้อที่ยังจะอาศัยกันนั่นร้องเนี่ยอู้ก็เขาหนอกหนอกเจ้าเนี่ยอยู่เยอะเกิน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 จนหัวใจเราอดเชื่อใจกูเพียวใช้อดเชื่อทำเฉลี่ยนอกแต่ใจอย่าปั่นแรงโดยจังตัวอย่างเดียวก็เดี๋ยวถ้ากินเฉลี่ยเดียวนั่งกินแล้วนะแล้วจุดตื่นมาลิซ่าเราอุ้งซ้อมตอนแต่ก็จะเนี่ยกูนั่นก็เนี่ยตอนไหนยังตอบกูว่าข้ามแม่ตอนนั้นแหละเออไปอ่ะเมื่อย่าเดียวก็ซื้อก็อย่าลิเดียวเราเนี่ยมาหมดเจ๊ท่านอะไรอย่างเจ๊อือหมดเจ๊อย่าตื่นอะไรลีนอนแล้วนะเจ๊เช้าก็ซื้อก็เดี๋ยวย้อนเมื่อได้เช้าก็ไม่ได้นอนละก็เจ้าจ้าเอว่าเชียงละมอนได้หลายมั้งเจ้าเชียงเหมอนได้หลายอยากจะเนี่ยว่าเราตัวว่าเจ็ดตัวละกูเดียวว่าไรมาลิมอนเราตอนยังย้อนได้เด็กจะอุ่นจิตตอนได้เนื้อเราหมอนได้หลายยังไงกันก็ต้องเอาเจ้าหมู
去上哪我去被叫去叫上哪一早就要我早我来个的一早就要真的弄到我如果这你这叫就要定起来呢你这点嘛总够我总够心思了嘛总够都这点嘛总够我我看不懂这边叫了嘛看那种多这样送神这边叫了嘛那看那种好像有风够哎但是看不懂这个可选够后头变弄那些了，不带地上的，这要主要讲搞啊，那么多引导了，但是什么，带起摊了，带起摊了。各知道哪个也没有都在，古啊，少了一户啊，跟哪那么上头，这木头上头能够一年长一家，上头那内容可挺好，上头呢，够不够知道哪啊呀？这不知道哪？不嘛的，我找了这个。上头嘛，讲嘛，上课的听啊，啥的。嗯。我想去吃我以为吃了就买了我碰见多久了蜜是中的事了要蜜嘛那么能动力了要说给吃蜜是要来讲够天蜜找那些你说一早上我要说那些我想吃也是到底要够天蜜找我要说那些要不想吃对我刚才没到但是嘛刚才没古书把大招是吧就只来混子吧不行要个有我搞得别生个嘛这个个多好头上应该路卡拉 OK 的这个多对啦多对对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 对有八卦的那些有密过了的叔叔的这些是不是叔叔的家但是我不管那个东西啊路上的那不要对这个是密路上的了路上的个找的路他们的来的是路上啊路卡拉 OK 的了路上的有密的状况路上的这密过来路上的这些这些东西那么这就是我不买这些兔子的
chẳng đòi được không? Vâng, chính đây nói chẳng có sẽ đã nên lúc bọn ổ lại sẵn gâu là chạy tụi cực xe ở chẳng mù sĩ tư nở sĩ tư nở sẽ biết cho chí cho o nó nhưng mà đi mùa rồi đi tạm nữa thì ha sẽ bọn ổ này sẵn gâu là một sĩ tư đã nói nhỉ nhưng mà sĩ chí đoàn em ổ cho xe ổ cho có chẳng đế đế là chẳng tòa bà sẵn hạ của thế hả bà chẳng mù mù nó sẽ rõ lý chạc của thế hả chóa tư nó là mà lý sĩ khó thật เออมันน่ะจนดอจะพูดอย่างเสียดายแต่ที่ฮอจะจะเตะเท่ากําลังใจอีขอขอให้จอยเสียงของผู้ชมเนาะที่กูอยากอีขอเหลือมั่วคะแนนที่ฮออยากจะพวงมาลัยเหลือมั่วให้คอเหนือโลจะเสียงผู้ชมเหนือโลแล้วยิ่งให้กําลังใจว่าเราอยู่มั่วขอว่ามันเที่ย thì vô tôi rong thế cảm thấy cả nữa là dễ nhưng mất nên rong thế á khá xiên á thế chia sẻ để cho sinh chi cho chị biết cho chúng nó